ม่วนนำกันค่ะ น้องธิดาลาวค่ะ เช็คซาวด์หอบฝันข้ามโขงนะคะ วันนี้ที่เซโนมิวสิคคาร์นิวัลนะคะ อยู่ที่เดิ่นบานค่ะ เหลือเชื่อ คืนนี้สนามแตกแน่นอน ขนาดน้องธิดาลาวกำลังเช็คซาวด์ คนก็ยังหลั่งไหลกันเข้ามาเกือบเต็มบ่อนหน้าเวที แล้วพากันเอามาลัยน้ำใจมาให้น้องธิดาลาวเต็มสองกำมือ ตามที่เจบ่าวลาวสังเกตเบิ่ง บ่ต่ำกว่า 500,000 ไปแล้ว สวัสดี FC แฟนคลับ FC น้องธิดาลาวทั่วโลก บ่ว่าจะอยู่มุมใดแจใด ในคลิปนี้มีความภาคภูมิใจอยากจะมานำเสนอ เล่าไปดีอกดีใจไปนำ บ่คิดบ่ฝันว่าชาวเซโน ชาวเมืองอุทุมพร ชาวแขวงสะหวันนะเขต จะเข้ามาต้อนรับน้องธิดาลาวอย่างคับคั่งหนาแน่นขนาดนี้ แม้กระทั่งศิลปินที่ยืนอยู่บนเวทีเดียวกัน ก็ยังอมยิ้มจับมือถือเข้ามาถ่ายตอนน้องธิดาลาวซาวด์เช็ค พวกเจ้าฮู้บ่ ขนาดตอนช่วงซาวด์เช็คซื่อๆ ยังได้มาลัยน้ำใจเต็มสองกำมือ แล้วตอนที่น้องย่างเข้ามาทางด้านหน้าเวที โต๊ะตั่งยังว่าง บ่มีคนมาเบิ่งแม้แต่คนเดียว ฮู้ข่าวว่าน้องธิดาลาวเข้ามาหลังเวที คนจักมาแต่ไส ใส่ซิ่นแต้ม ใส่ผ้าซิ่น เข้ามาฮ้านเบียร์ คนลาว มีแต่คนอายุประมาณ 30-40 ปีขึ้นหน้า แม่ย่าแม่ญิง พากันเข้ามาจับมือถือแขนจับแล้วก็สั่นสั่นสั่น โอ้ย อันนี้บ่ธิดาลาว เคยเห็นแต่ตอนไลฟ์สด เบิ่งแหมทุกคน หลังจากพ่อภูให้ถ่ายรูปถ่ายฮอยกับ FC แฟนคลับแล้ว บัดนี้ฮอดถึงเวลาซาวด์เช็คก็ขึ้นไป แม้แต่โตนักดนตรีศิลปินก็ยังงึดยังงง น้องธิดาลาวอายุส่ำนี้ แต่สามารถฮ้องเพลงได้ขนาดนี้ น้องฮ้องเช็คซาวด์ ซาวด์เช็คเพลงแรกคือหอบฝันข้ามโขง ฮ้องไปฮอดเคิ่งหนึ่ง มีคนย่างเข้ามา มีคนแรกเอามาลัยน้ำใจให้ ประมาณแบงค์ 20 พัน ต่อมาผู้ที่สอง ผู้ที่สาม ผู้ที่สี่ น้องซาวด์เช็คหว่างกี้นี่สิประมาณสี่เพลงนี่แหละท่านผู้ชม มีประมาณสี่เพลง มีเพลงหอบฝันข้ามโขง มีเพลงของแม่ฮันนี่เพลงหนึ่ง แล้วก็มีอีกเพลงหนึ่งเป็นเพลงอหย่างเนาะ ประมาณสี่เพลง แสดงว่าค่ำคืนนี้น้องธิดาลาวจะได้แสดง จะได้ฮ้องประมาณสี่ถึงห้าเพลงเนาะ หลังจากนั้นน้องฮ้องประมาณเพลงที่สอง จักคนมาแต่ไส มายืนกอดแอว กอดเอิกแบบนี้เบิ่งเต็มเลียงแถวสับลาบ ล้นหน้าเวทีเลยนะ แต่ว่าเขาเจ้าด้วยความว่ายังเป็นการซาวด์เช็ค เขาเจ้ายังบ่เข้ามาโห่กันอยู่หน้าเวทีนะ เพราะว่าน้องธิดาลาวก็ยังใส่ชุดธรรมดาซื่อๆ ท่านผู้ชม รายละเอียดอยากให้ทุกคนไปเบิ่งคลิปนี้ เจบ่าวลาวต้องขออนุญาตพ่อภูกับแม่เพิ่งขอตัดเอาบางช่วงบางวรรคบางตอนที่น้องฮับมาลงมาลัย เพื่ออยากให้ FC แฟนคลับอยู่ทั้งฝั่งไทยและก็ทั่วโลก ได้เห็นภาพบรรยากาศตัวจริง จักหน่อยสิว่าเจบ่าวลาวเว้าไปโลโลเลเล บ่มีหลักถงหลักฐาน อวยน้องธิดาลาวเกินไป ก็เลยตัดเอามาเป็นหลักฐาน ใผอยากเบิ่งคลิปเต็มยาวจุใจไปเบิ่งช่องพ่อภูศรีวิไลก็แล้วกัน ให้ไปชมคลิปเหล่านี้แล้วจึงมาพ้อกับเจบ่าวลาวช่วงต่อไป ปกติแล้วเบิ่งแต่ไลฟ์สดค่ะ มื้อนี้มีโอกาสได้เห็นตัวจริง ผู้เขามาหาอยู่หลังฮ้านค่ะ ตอนนี้กำลังเตรียมรอซาวด์เช็คนะคะ อยู่หน้าเวทีค่ะ ความน่ารักของพี่น้องทางเซโนค่ะ เมืองอุทุมพร แขวงสะหวันนะเขตนะคะ ซึ่งเป็นบ้านเกิดของน้องธิดาลาวค่ะ ห่างจากเซโนออกไปก็ 10 กว่ากิโลนะคะ มื้อนี้ก็พาเพิ่นไปกินข้าว บ่ทุกคน อันนี้เจบ่าวลาวกล้าออกโตเลยว่า เวทีโตนี้นะ สำหรับประเทศลาวเนี่ยก็เอิ้นว่าเวทีใหญ่แล้วเนาะ แต่อาจจะเบิ่งแล้วมันก็อาจจะน้อยกว่าเวทีของหมอลำประเทศไทย แต่เบิ่งแล้วก็คือจะใหญ่กว่าหมอลำซิ่งหน่อยหนึ่ง ซึ่งเป็นวงระดับกลางๆ ถ้าจะเทียบใส่ประเทศไทย แต่ประเทศลาวของพวกเฮาวงนี้เอิ้นว่าวงใหญ่แล้ว ไฟแสงสี เครื่องส่งเครื่องเสียงครบสุด แล้วสนามอะนะ ความจุความใหญ่บ่แตกต่างอีหยังกับสนามหมอลำไทยเลย ต่างอย่างเดียวคือมาเบิ่งเนาะ มาเข้างานดนตรีอยู่ฝั่งลาว เจ้าจะมีตั่งมีโต๊ะให้นั่งสบาย บ่จำเป็นต้องหาบส่งหาบสาดมาปูนอนตามพื้นหนาวเย็น ท่านผู้ชม FC แฟนคลับ บาดเนี่ย ทุกคนได้เห็นแล้วเป็นจั่งใด ฮู้สึกจั่งใด คือน้องฮ้องนะ ขนาดยังซาวด์เช็คอยู่เกือบบ่ได้ยืนเลย บ่หนึ่งไป บ่หนึ่งไป ผู้นั้นมา ผู้นี้มา ยื่นมาลัยน้ำใจให้ เจบ่าวลาวเบิ่งคร่าวๆ ประมาณ 500,000 กว่าคะแนนแล้ว มาลัยน้ำใจ แล้วพวกเจ้าคิดเบิ่ง แต่ว่าข้อยย้านอย่างเดียว คือน้องธิดาลาวแสดงตอน 4 ทุ่ม 5 ทุ่ม ย้านแต่ FC แฟนคลับเขาเจ้าบ่อยู่ฮอดขนาดนั้น พวกผู้ทงผู้เฒ่า พวกเด็กน้อย จะอยู่กับแต่พวกวัยรุ่น แต่บังเอิญน่ะ FC ธิดาลาวน่าจะเป็นเด็กน้อยกับผู้เฒ่าหลายกว่า คันกรณีว่าน้องธิดาลาวได้แสดงประมาณ 2-3 ทุ่มนี่ โอ้ย บันเทิง จักสิเอามาลัยน้ำใจไปไว้ไส ยังไคที่ว่าเอื้อยไอมานำ เอื้อยไอเป็นคนน่าจะขึ้นตีขนาบคู่กับน้องธิดาลาวอยู่บนเวทีค่ำคืนนี้ โอ้ย ทุกคนเอ้ย ผู้ใดบ่เบิ่งผู้นั้นเสียใจแน่นอน ข้อยกล้าได้เลยว่าเสียใจ และเป็นงานใหญ่ที่สุดในประเทศลาวอีกตึง แต่ถามว่ามีวงใหญ่กว่านี้บ่ มี เป็นวงลูกทุ่งนี่แหละ บ่แม่นวงหมอลำ วงใหญ่และวงดังที่สุดในประเทศลาว ที่สร้างตั้งขึ้นมานี่นะ พอๆกับวงของเสียงอีสาน พอๆกับวงอันนั้นพุ้นแหละ บ่ต่ำกว่า 40-50 ปี วงนี้ จนผู้ก่อตั้งนะ ปัจจุบันนี่อายุ 60 กว่าแล้ว 60-70 แล้ว แสดงว่าวงนี้นี่ต้องประมาณ วงนี้เป็นรุ่นที่สอง จะก้าวเข้ารุ่นที่สามสืบทอดแล้ว บ่ต่ำกว่า 40 ปีวงนี้นะเนาะ ชื่อว่าหนุ่มโกสินทร์ เป็นวงที่พรศักดิ์ ส่องแสง ก็ต้องได้มาฮ้องมาแลกเปลี่ยนบทเรียนนำกันกับวงนี้ได้มีโอกาส ท่านผู้ชม FC แฟนคลับ เอ้า คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ไผมักก็กดไลค์กดแชร์ มีคำตำหนิติชม ส่งข่าวมาได้ ภูมิใจในความเป็นลาว น้องธิดาลาวสุดยอด สบายดี